아파트는 반포 레미안 퍼스트입니다. 위치는 서울특별시 서초구 반포동에 위치하고 있고요. 총 2440세대 아파트입니다. 2009년 7월에 입주한 아파트이고요. 여러 평형 중에서 34평형으로 주방, 복도, 거실을 다시 설계했습니다. 들어가 볼까요? 복도부터 보시죠. 어둡다. 불을 한번 켜고, 이번엔 조명을 라인 조명과 마그넷 조명을 많이 사용했어요. 라인 조명의 장점은 여러가지 효과를 줄 수가 있고, 적은 공간에서 낮은 공간에서도 조명 효과를 볼 수 있어 장점이 아주 많은 조명입니다. 점진적으로 밝게 빛나게끔 만들 수도 있고요. 전체적인 복도 분위기 볼까요? 복도는 라인 조명으로 분위기를 주고, 조명이 복도 포인트와 이어지게 해서 좀 더 길어 보이는 효과를 주면서 하나의 형태를 보이게 했습니다. 그리고 포인트 하부 난로는 실제 난로가 아닌 난로 형태의 가습기입니다. 가까이 가서 한번 보실까요? 포인트 벽은 골든 라딕스라는 대리석을 사용했고요. 하부 난로는 조명 효과가 있는 가습기로 집안 습도 조절과 조명 효과로 한층 분위기를 높여주는 효과가 있습니다. 반대쪽도 한번 보실까요? 중문은 3연동 중문을 설치했고요. 주방을 한번 보실까요? 불을 켤게요. 간접 조명부터. 라인 조명으로 복도와 주방을 분리시키는 효과를 주었어요. 식당은 평상시에는 공간이 넓게 사용할 수 있게 손님이나 가족이 모여 식사를 할 때는 여러 명이 식사할 수 있게 만들었습니다. 이게 주방이 빠지는 거예요. 가까이 가서 보실까요? 싱크대 상부장과 냉장고장은 고급스럽게 화이트 무광으로 하였고요. 싱크대 하부장은 유광 진해석으로 고급스럽게 만들었습니다. 거실 한번 가볼까요? 자, 거실 아트월부터 보시죠. 아트월도 라인 조명으로 간접 조명을 주었고요. 거실도 간접은 라인 조명으로 하고 마그네틱 조명과 다운라이트로 거실 분위기를 만들었습니다. 아트월을 보실까요? 아트월 대리석도 골든 라딕스를 사용했고요. 골든 라딕스에 대한 설명인데 장점이랑 또 한번 보시고요. 쇼프면 한번 볼까요? 네, 이번 영상은 여기까지고요. 네, 감사합니다.